హాయ్ ఫ్రెండ్స్, నేను అజయ్. మీరు చూస్తున్నారు బయింగ్ గేట్ తెలుగు యూట్యూబ్ ఛానల్. ఈ రోజు వీడియోలో వచ్చి మనం వర్ల్పూల్ నుంచి 25,000 అవైలబుల్ ఉన్న ఒక రిఫ్రిజరేటర్ ఈ మోడల్ని అయితే రివ్యూ చేద్దాం. ఇది వచ్చేసి మనకి 245 లీటర్ గ్రాస్ కెపాసిటీతో వస్తుంది. అండ్ ఈ ప్రైస్ పాయింట్లో దీన్ని పర్చేస్ చేయొచ్చా లేదా, చాలామంది లుక్స్కి ఇంపార్టెన్స్ ఇచ్చి పర్చేస్ చేయాలని చూస్తారు, లేదంటే వర్ల్పూల్ బ్రాండ్ అని చెప్పేసి. సో మీరు వీడియోని ఎండ్ వరకు చూడండి, ఆ తర్వాతకి మాత్రమే డెసిషన్ తీసుకోండి. సగంలో చూసేసి వెళ్ళి పర్చేస్ అయితే చేయొద్దు. ఎప్పుడైనా గుర్తుంచుకొని, అది ఏ వీడియో అయినా సరే. ఈ పర్టికులర్ మోడల్ వచ్చేసి మనకి 245 లీటర్స్ అయితే ఉంటుంది. గ్రాస్ అండ్ నెట్ ఎలా ఉంటుంది ఏంటి అనేది ఫర్దర్గా ఎక్స్ప్లెయిన్ చేస్తాను. నియో మోడల్ ఇది. సో మీకు చూడడానికి స్టైలిష్గా అయితే కనిపిస్తుంది కదా. అండ్ ఇక ఈ మోడల్ గురించి మాట్లాడుకుంటే ఫస్ట్ మాట్లాడాల్సింది 25,000 బడ్జెట్ అన్నప్పుడు నువ్వే కదన్నా చాలాసార్లు కన్వర్టబుల్ మోడల్ తీసుకున్నావు. మరి ఇది కన్వర్టబుల్ మోడలేనా అని చెప్పేసి. ఇది కన్వర్టబుల్ మోడల్ అయితే కాదు. సో స్ట్రైట్ అవే ఇక్కడే ఫస్ట్ డ్రాబ్యాక్ అయితే స్టార్ట్ అయింది. ఎందుకంటే వర్ల్పూల్లో ఆ ప్రైస్ పాయింట్ నాకు కన్వర్టబుల్ మోడల్స్ అయితే లేవు 25,000లో. మరి బాగున్నాయి అని చెప్పాను, బాగానే ఉంది. మరి బాగలేదు కూడా ఈ ప్రైస్ పాయింట్లో వాల్యూ ఫర్ మనీ కాదని చెప్పాలంటే నేను టెస్ట్ చేయాలి. దట్స్ వై దీన్ని అయితే తెప్పించాను. సో ఒక కన్వర్టబుల్ కాదు కానీ రిమైనింగ్ వాటిలో ఏమేమి కాన్స్ ఉన్నాయి, ప్రోస్ ఉన్నాయి, ఎవ్రీథింగ్ కూడా ఎక్స్ప్లెయిన్ చేస్తాను. మీకు కన్వర్టబుల్ అంత అవసరం లేదు, మాకు ఫ్రీజర్ ఎక్కువగా యూజ్ చేస్తాం అనుకుంటే మాత్రం దెన్ వీడియోని ఎండ్ వరకు చూసి మాత్రమే డెసిషన్ తీసుకోండి. ఇది కన్వర్టబుల్ అయితే కాదు, బట్ డబుల్ డోర్తో వస్తుంది. పైన మీకు ఫ్రీజర్ ఉంటుంది, డీప్ ఫ్రిడ్జ్, కింద వచ్చేసి మీకు ఫ్రిడ్జ్ అయితే ఉంటుంది అనమాట. అండ్ ఓవరాల్గా డిజైన్ గురించి మాట్లాడుకుంటే మాత్రం ఫస్ట్లీ దీన్ని చూడగానే చాలా అట్రాక్టివ్గా అనిపిస్తుంది మీకు. ఏదైతే స్టెయిన్లెస్ స్టీల్ యూజ్ చేశారో వీళ్ళు, ఆ స్టీల్ ఫినిష్ అనేది చాలా అంటే చాలా ఎలిగెంట్గా ఉంటుంది అండ్ బ్రైట్గా ఉంటుంది, చూడడానికి చాలా స్టైలిష్గా ఉంటుంది. అండ్ ఇక డైమెన్షన్స్ విషయానికి వస్తే మాత్రం మనకి ఇది 149 సెంటీమీటర్స్ హైట్ ఉంటే 56 సెంటీమీటర్స్ మీకు విడ్త్ అయితే ఉంటుంది. కొంచెం టాల్గానే ఉంటుంది, కంపేర్ టు ఎల్జీ కంటే కూడా మీకు ఇది కొంచెం టాల్గానే ఉంటుంది. అండ్ ఇక హ్యాండిల్ విషయానికి వస్తే మాత్రం సైడ్ పాకెట్ అయితే ఇచ్చారు. సో హ్యాండ్లింగ్ ఎలా ఉంది అంటే నా రియల్ టైం టెస్ట్ అప్పుడు వీడియో ఎండ్లో చెప్తాను మీకు. సైడ్ పాకెట్ అయితే ప్రొవైడ్ చేస్తారు, సైడ్కి అయితే మీరు ఓపెన్ చేయాలి. అండ్ ఇక కంట్రోల్ ప్యానల్ విషయానికి వస్తే మాత్రం ఇన్సైడ్ అయితే ఇచ్చారు, నాబ్ అయితే ఇచ్చారు. నాబ్ ద్వారా మీరు టెంపరేచర్ ఇవన్నీ కూడా కంట్రోల్ చేసుకోవచ్చు. అండ్ ఫ్రీజర్ వచ్చేసి మీకు టాప్ మౌంటెడ్లో ఉంటుంది, కింద ఫ్రిడ్జ్ ఉంటుంది. అండ్ ఇక ఫ్రిడ్జ్ టు ఫ్రీజర్ రేషియో విషయానికి వస్తే మాత్రం మరీ అంత గొప్ప అని చెప్పను నేను, ఎందుకంటే మీకు 75 లీటర్స్ ఫ్రీజర్ అయితే ఇచ్చారు. ఇట్స్ నాట్ కన్వర్టబుల్. 75 లీటర్స్ మీకు ఇక్కడ బ్లాక్ అయిపోయింది. అండ్ ఇక ఫ్రిడ్జ్ యొక్క నెట్ కెపాసిటీ మనకి చూస్తే లెస్ దాన్ 167 లీటర్స్. నార్మల్ కెపాసిటీ గ్రాసే మనకి 167 లీటర్స్ వస్తాయి. ఒక 2 మెంబర్స్కి ఓకే, కానీ ఎక్కువ మెంబర్స్ కంటే మాత్రం ఈ ఫ్రిడ్జ్ అనేది చూడడానికి టాల్ ఉన్నప్పటికీ ఫ్రిడ్జ్ రేషియో అనేది కంపేర్ టు ఫ్రీజర్ చాలా తక్కువగా ఉంది. ఇది ఒకటైతే నాకు కొంచెం ఇబ్బందికరంగా అనిపించింది. అండ్ బ్యాక్ వ్యూ వచ్చేసి మీకు క్లీన్గా ఉంటుంది. మీరు ప్లేస్ చేసేటప్పుడు ఒక 3 ఇంచెస్ కానీ 2 ఇంచెస్ కానీ వదిలేసి వాల్కి ప్లేస్ అయితే చేయండి. అండ్ ఇక బిల్డ్ క్వాలిటీ విషయానికి వస్తే మాత్రం ఎక్స్టీరియర్ బిల్డ్ క్వాలిటీ స్టెయిన్లెస్ స్టీల్ అయితే యూజ్ చేశారు. పర్లేదు, గుడ్ ఎనఫ్, మీకు చాలా బెటర్ అయితే ఉంది. అండ్ ఇంటీరియర్ సెల్ఫ్స్ కనుక మనం చూసినట్లయితే టఫ్ అండ్ గ్లాస్ అయితే యూజ్ చేశారు, స్ట్రాంగ్గానే ఉన్నాయి, నో ఇష్యూస్. అండ్ ఇక వైర్ లెంత్ విషయానికి వస్తే మాత్రం మనకి 62 ఇంచెస్ వైర్ లెంత్ అయితే ఉంటుంది. బట్ కింద ఉంటుంది కాబట్టి ఎక్కువ దూరం అయితే పెట్టుకోలేరు, స్విచ్ బోర్డ్ దగ్గర పెట్టుకోవాలి, స్విచ్ బోర్డ్ దగ్గరే పెట్టుకునేటట్టు చూసుకోండి. అండ్ ఇక అలానే మనకి ఇన్సులేషన్ విషయానికి వస్తే మాత్రం గ్రేట్ అని చెప్పాలి. చూడడానికి మాత్రం ఇన్సులేషన్ అనేది మీకు చాలా అంటే చాలా హెవీగా ఉంటుంది, చాలా హెవీగా ఉంది ఇన్సులేషన్ అనేది. సో బట్ స్టిల్ కూలింగ్ ఎంతసేపు లాస్ట్ అవుతుంది అనేది మీకు వీడియో ఎండ్లో చెప్తాను. ఇన్సులేషన్ ఒక్కటి పెద్దగా ఇచ్చుంటే సరిపోదు, లోపల ఇన్సులేషన్ పర్ఫెక్ట్గా చేయాలి. నాకు ఈ విషయంలో సామ్సంగ్ చాలా బాగా నచ్చింది. చాలా తక్కువ ఇన్సులేషన్ ఉంది, బట్ కూలింగ్ లాస్టింగ్ మాత్రం ఎక్సలెంట్ అయితే ఉంది. ఎల్జీ సామ్సంగ్ కూడా మన ఛానల్లో రివ్యూస్ చేశాం, అవి కావాలంటే ఇక్కడ కార్డ్స్లో వదిలేస్తాను, లేదా డిస్క్రిప్షన్ లింక్స్ ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి చూడండి. ఆ తర్వాతకి ఏది పర్చేస్ చేయాలో తీసుకోండి. అండ్ ఆ మూడింటిని కంపేర్ చేసి బిగ్గెస్ట్ కంపారిజన్ వీడియో ఇన్ ద యూట్యూబ్లో మీకు ఎక్కడ దొరకదు ఇట్లాంటి వీడియో, రియల్ టైం టెస్ట్ చేసి సైడ్ బై సైడ్ ఆ వీడియో కూడా ఉంటుంది. ఈ వీడియో చూశాక ఆ వీడియో చూడండి, మీకు క్లారిటీ వస్తుంది. అప్పుడు మీకు ఏది పర్చేస్ చేయాలో తెలుస్తుంది, ఇదా వేరే మోడల్ అనేది. ఈ వీడియోలో ఇది పర్చేస్ చేయొచ్చు అనేది మాత్రం మీకు క్లారిటీ అయితే వస్తుంది. అండి ఇక దీని కెపాసిటీ విషయానికి వస్తే గ్రాస్ వచ్చేసి ఇందాక మీకు చెప్పాను కదా 245 లీటర్స్ అయితే ఉంటుంది. బట్ నెట్ కెపాసిటీ వచ్చేసి మనకి 222 లీటర్స్ ఉంటుంది. అందులో మనకి ఫ్రీజర్ వచ్చేసి 75 లీటర్స్ ఉంటుంది 222లో. ఇది చాలా ఎక్కువ, టు బి ఫ్రాంక్. అంత ఇవ్వకపోయి ఉంటే బాగుండేది. అనవసరంగా ఇది కన్వర్టబుల్ మోడల్ కాదు, అంత ఎక్కువ ఇవ్వడం వల్ల మనం దాన్ని నార్మల్ ఫ్రిడ్జ్ లాగా యూజ్ చేయలేం. నార్మల్ ఫ్రిడ్జ్ వచ్చేసి మనకి ఏకంగా 167 లీటర్స్కి పడిపోయింది. ఇది ఒక్కటైతే నాకు నచ్చలేదు. ఫ్రిడ్జ్ టు ఫ్రీజర్ రేషియో కానీ మీకు చాలా ఎక్కువ ఇచ్చారు, ఫ్రీజర్ రేషియో అదైతే ఖచ్చితంగా మేజర్ కాన్. ఇందులో ఎనర్జీ రేటింగ్ విషయానికి వస్తే మాత్రం నో ఇష్యూస్, 3 స్టార్ రేటింగ్తో వస్తుంది. అండ్ 190 యూనిట్స్ మీకు పర్ ఇయర్ అయితే కన్స్యూమ్ చేస్తుంది అనమాట. అండ్ ఇక ఇంటీరియర్ ఫీచర్స్ గురించి మాట్లాడుకుంటే ఫస్ట్లీ లోపల ఫీచర్స్ గురించి మనం మాట్లాడుకుంటే ఫ్రిడ్జ్ లోపల థింగ్ గురించి మనకి ఏవైతే ల్యాంప్ ప్రొవైడ్ చేశారు వీళ్ళు బ్యాక్ సైడ్ ఇచ్చారు, అక్కడ బాటంలో బ్యాక్ సైడ్ ఇచ్చారనమాట. అండ్ దట్టు అది వామ్ లైటింగ్ అనేది అంత బెటర్గా లేదు. అండ్ బ్యాక్ సైడ్ ఇవ్వడం వల్ల ఏమన్నా మనం ఐటమ్స్ ఫ్రిడ్జ్లో పెట్టినప్పుడు
వస్తువులు అప్పుడు ఏమవుతుందంటే ఆటోమేటిక్గా లైట్ అనేది బ్లాక్ అయిపోతుంది. టాప్లో ఇచ్చుంటే బాగుండేది, అదొకటైతే నాకు నచ్చలేదు. టఫ్ అండ్ గ్లాస్ క్వాలిటీ బాగుంది మీకు ఏదైతే సెల్ఫ్స్ది. అండ్ డోర్ బాస్కెట్స్ విషయానికి వస్తే బాటిల్ బాస్కెట్లు ఎస్పెషల్గా మీకు రెండైతే ప్రొవైడ్ చేశారు, చాలా బెటర్ అయితే ఉన్నాయి. ఇన్ఫ్యాక్ట్ మీరు లీటర్ బాటిల్స్ ఆరామ్స్ యూజ్ చేయొచ్చు, చాలా బాటిల్స్ పెట్టుకోవచ్చు. అండ్ ఇక అదర్ బాస్కెట్స్ మనం చూసినా సరే ఫ్రీజర్ ఏరియాలో ఇచ్చారు. బట్ ఐ థింక్ సో పెద్ద ఉపయోగం అనేది నేను అనుకోను, ఎందుకంటే ఇది కన్వర్టబుల్ మోడల్ కాదు కాబట్టి ఫ్రీజర్ ఏరియాలో బాస్కెట్స్ అంత యూస్ఫుల్ అనేది అనుకోను. బట్ ఇది పర్సనల్ పర్స్పెక్ట్ అనమాట, మీకు నచ్చొచ్చేమో. అండ్ ఇక సెల్ఫ్స్ విషయానికి వస్తే మాత్రం 2 సెల్ఫ్స్ అయితే ఇచ్చారు మనకి. రెండింటిని కూడా మీరు కొంచెం అటు ఇటు అడ్జస్ట్ చేసుకోవచ్చు. అండ్ అలానే మీకు డైరీ కంపార్ట్మెంట్ కూడా మనకి ప్రొవైడ్ చేశారు డెడికేటెడ్గా, అదొక మంచి విషయం. మెడిసిన్ బాక్స్ అయితే అందరూ స్కిప్ చేశారు, వీళ్ళు కూడా స్కిప్ చేశారు. ఎగ్ ట్రే అయితే ఇచ్చారు. ఎగ్ ట్రే అనేది రిమూవబుల్, కావాలంటే ఇందులో పెట్టుకుని లేదంటే తీసి బయటపడేసండి ఆరామ్సే. ఆ 2 బాస్కెట్లు కూడా మీరు యూజ్ అయితే చేయొచ్చు. అండ్ ఇక వెజిటబుల్ డ్రాయర్ విషయానికి వస్తే మాత్రం డీసెంట్ సైజ్. సామ్సంగ్ అంత చిన్నగా లేదు, ఎల్జీ అంత పెద్దగా లేదు, మధ్యలో ఉంది. పెద్ద ఇష్యూ అయితే కాదు, నార్మల్ ఫ్యామిలీకి సరిపోతుంది వెజిటబుల్ డ్రాయర్ సైజ్ అనేది. అండ్ అలానే ఐస్ ట్రే వచ్చేసి మీకు రిమూవబుల్ అనమాట. ట్రే ఒకటి రిమూవబుల్, టోటల్గా మీరు రిమూవ్ చేయలేరు, దానివల్ల మీరు పెద్ద పెద్ద అయితే ప్లే చేయరు. బట్ స్టిల్ ఇట్స్ నాట్ ఏ కన్వర్టబుల్ మోడల్. మీరు కాకపోతే ఐస్ ట్రే అనేది ట్విస్టబుల్ అనమాట, జస్ట్ ట్విస్ట్ చేస్తే మీకు ఐస్ క్యూబ్స్ అనేవి ఆటోమేటిక్గా కింద పడిపోతాయి. అండ్ అలానే డోర్ గ్యాస్కెట్ కూడా మనకి యాంటీ ఫంగల్ అయితే ఇచ్చారు, నో ఇష్యూ. డోర్ గ్యాస్కెట్లో పెద్ద ఇష్యూ అయితే నేను నోటీస్ చేయలేదు. అండ్ హనీ కామ్ డిజైన్ అయితే ఇచ్చారు వెజిటబుల్ బాక్స్ దగ్గర, ఎక్కువసేపు మీకు మాయిశ్చర్ అయితే ఉంటుందన్నమాట. అండ్ ఇక కంప్రెసర్ విషయానికి వస్తే మాత్రం ఇది కూడా ఇన్వర్టర్ కంప్రెసరే మనకి, తక్కువ పవర్ అయితే వస్తుంది, అదొక మంచి విషయం. ప్రతిసారి ఆన్ ఆఫ్ అయ్యేది కాకుండా ఇన్వర్టర్ మీద రన్ అవుతుంది కాబట్టి ఆటోమేటిక్ మీకు అంటే ఇన్వర్టర్ కంప్రెసర్ కాబట్టి మీకు ఎప్పుడు స్టేబుల్గా స్పీడ్ అడ్జస్ట్ చేసుకుంటే మీకు టెంపరేచర్ ఎప్పుడు పుష్ చేస్తూ ఉంటుంది, దానివల్ల మీకు ఎక్కువ పవర్ బిల్ రాదు, తక్కువ పవర్ బిల్ అయితే వస్తుంది. సేమ్ లైక్ మీకు ఏసీస్లో ఏదైతే ఇన్వర్టర్ మోడల్ అంటామో, ఇన్వర్టర్ మోడల్ అంటే ఆల్మోస్ట్ అన్నీ అలానే ఉంటాయి. ఫ్యాన్ అనేది స్పీడ్లో చేంజెస్ జరుగుతూ ఉంటాయి అకార్డింగ్ టు టెంపరేచర్. అండ్ రిఫ్రిజిరేటర్ వచ్చేసి మనకి R600 యూజ్ చేశారు, ఫ్రాస్ట్ ఫ్రీ టెక్నాలజీతో వస్తుంది. పిచ్చి పిచ్చిగా ఐస్ కట్టలు అయితే కట్టదు మీకు ఫ్రీజర్ ఏరియాలో, అదొక మంచి విషయం. టెంపరేచర్ కంట్రోల్ చేసుకోవచ్చు దీంట్లో కూడా మీరు. అండ్ ఇక అదర్ ఫీచర్స్ విషయానికి వస్తే మాత్రం మనకి డియోడ్రైజర్ అయితే ప్రొవైడ్ చేశారు. ఇందులో మనకి ఓపెన్ డోర్ అలారం ఉండదు, లాక్ ఉండదు. అండ్ అలానే మనకి స్మార్ట్ డయాగ్నోసిస్ ఇట్లాంటి ఎల్జీలో ఉన్న ఫీచర్స్ అయితే మనకి ఇందులో చూడడానికి ఉండదు. కస్టమర్ సర్వీస్ మాత్రం ఇన్ఫ్యాక్ట్ మూడిట్లో కల్లా క్విక్ రెస్పాన్స్ నాకు దీని నుంచి వస్తే ఏ రోజైతే డెలివరీ అయిందో ఆ నెక్స్ట్ డే అయిపోయింది మనకి. వాళ్ళు వచ్చేసి అంత డెమో ఇచ్చేసి అయిపోయింది అనమాట. రిమైనింగ్ ఒక 2-3 డేస్ టైం తీసుకున్నారు. మా ఏరియాలో ఎస్పెషల్గా వర్ల్పూల్ అయితే బాగుంది. ఇది ఏరియా టు ఏరియా డిఫరెన్స్ ఉంటుంది. నేను ఇప్పుడు చెప్పాను కదా, నువ్వు ఊగిపోమాకండి, పర్సన్ టు పర్సన్, ఏరియా టు ఏరియా డిఫరెన్స్ అయితే ఉంటుంది. అండ్ ఇక వారంటీ విషయానికి వస్తే మాత్రం 1 year ప్రోడక్ట్ మీద వస్తుంది, 10 years మీకు కంప్రెసర్ వారంటీ వస్తుంది. అందరు ప్రొవైడ్ చేసినట్టు ప్రొవైడ్ చేశారు. అండ్ కంట్రోల్ ప్యానల్ లోపల ఉంది కదా నాబ్ అనేది, మీరు టెంపరేచర్ అక్కడైతే టెస్ట్ చేసుకోవచ్చు అకార్డింగ్ టు మీ సిచ్యువేషన్, మీకు ఎంత కూల్ కావాలనేది మీరు అడ్జస్ట్ అయితే చేసుకుని. అండ్ ఇక కూలింగ్ టెస్ట్ కన్నా కూల్ లాస్టింగ్ టెస్ట్ మనం ఇక్కడ చూసినట్లయితే 10 degrees ఉన్నప్పుడు నేను రిఫ్రిజిరేటర్ ఆఫ్ చేశాను, 30 minutesకి 12 అయింది, 1 hourకి 15 అయింది, 2 hoursకి 16 అయింది. డీసెంట్ ఎనఫ్. ఆ ఇన్సులేషన్కి ఎంత అయితే రావాలో అంత అయితే వచ్చింది, బట్ నథింగ్ గ్రేట్, మరి అంత అద్భుతం ఉందని అయితే చెప్పలేను, కానీ పర్లేదు. కూల్ లాస్టింగ్ అనేది సమ్వాట్ బెటర్ అయితే ఉంది. నాయిస్ మాత్రం మీకు కంప్రెసర్ కొంచెం హై స్పీడ్లో రన్ అయ్యేటప్పుడు మీకు కొంచెం ఎక్కువ నాయిస్ అయితే వస్తుంది, అదైతే అబ్జర్వ్ చేస్తారు ఆబ్వియస్లీ మీరు. అండ్ డోర్ హ్యాండ్లింగ్ నాకు చాలా బ్యాడ్ అనిపించింది. వీళ్ళు ఏదైతే సైడ్ పాకెట్ ఇచ్చారో ఎస్పెషల్గా రైట్ హ్యాండర్స్కి ఇలా పట్టుకొని తీయడం అంటే కొంచెం ఇబ్బందిగా ఉంటుంది. ఇలా ఓకే రిసెస్డ్ హ్యాండిల్ ఇచ్చినా మనం అట్లీస్ట్ ఇలా హ్యాండిల్ చేయగలుగుతాం, కానీ ఇలా పట్టి తీయడం రైట్ హ్యాండర్స్కి ఇబ్బందిగా ఉంటుంది. ప్రెసర్ లెఫ్ట్ హ్యాండ్తో తీయాలి. ఇఫ్ ఇన్ కేస్ మీరు లెఫ్ట్ హ్యాండర్ అనుకోండి ఓకే బాగానే ఉంటుంది, బట్ స్టిల్ అన్నీ బాగున్నా సరే మీరు దీన్ని అయితే పర్చేస్ చేయమని అయితే యాజ్ ఆఫ్ నేను అయితే రికమెండ్ చేయను. ఎందుకంటే అనేది క్లియర్ ఎక్స్ప్లెనేషన్ ఇస్తాను. హీట్ అనేది క్వైట్ కామన్, మీకు క్లీన్ బ్యాక్తో వస్తుంది కాబట్టి లిటిల్ బిట్ వామ్ ఫీలింగ్ అయితే కలుగుతుంది మీకు బ్యాక్ సైడ్, అంత మించి పెద్ద ప్రాబ్లం లేదు. అండ్ ఇక చాలా రోజుల తర్వాతకి మన ఇన్ని రిఫ్రిజిరేటర్లు చేశాక ప్రోస్ తక్కువ కాన్స్ ఎక్కువ చెప్పుకునే రిఫ్రిజిరేటర్ అది ఇదే అని చెప్పుకోవాలి. ఫస్ట్లీ ప్రోస్ అంటే మీకు స్ట్రిక్ట్లీ 22,000 మీ బడ్జెట్, 25,000 పెడితే మనకి 26,000 పెడితే సామ్సంగ్ ఎల్జీ వస్తున్నాయి. బట్ దీన్ని 23,500 ప్రైస్ ఉంది. కార్డ్ ఆఫర్స్ ఎప్పుడు ఏదో ఒకటి ఉంటుంది, 22,000 రూపాయలకి వస్తుంది. అది ఒక ప్రో, ఎందుకంటే కొంచెం తక్కువ ప్రైస్లో మంచి లుక్స్లో మీకు వచ్చే రిఫ్రిజిరేటర్ ఇదే, కన్వర్టబుల్ మోడల్ కాకుండా. ఖచ్చితంగా అయితే చెప్పగలను మంచి లుక్స్ అయితే ఉంటుంది. ఇది ప్రో మెయిన్ ఆ ప్రైస్ పాయింట్కి. కాన్స్ విషయానికి వస్తే మాత్రం ఫస్ట్లీ సైడ్ పాకెట్ హ్యాండ్లింగ్ ఏదైతే ఉందో, డోర్ హ్యాండ్లింగ్ అనేది నాకైతే నచ్చలేదు. ఇన్ఫ్యాక్ట్ మీకు కూడా నచ్చదు, టు బి ఫ్రాంక్ చెప్తున్నాను కదా. ఫింగర్స్ కూడా 1 inch లోపల పోతుంది, హ్యాండ్లింగ్ బాగాలేదంతే, ఇంకా దట్స్ ఇట్. అండ్ కన్వర్టబుల్ మోడల్ కాదు, ఈ ప్రైస్ పాయింట్లో కన్వర్టబుల్ మోడల్ ఇవ్వాల్సింది. ఈ ప్రైస్ పాయింట్లో కాకపోయినా సరే ఒక 2,000 ఎక్స్ట్రా వేసుకునే మీరు నా మాట విని కన్వర్టబుల్ మోడల్స్ తీసుకొని డిస్క్రిప్షన్ లింక్ ప్రొవైడ్ చేస్తాను, ఆల్రెడీ వీడియోస్ ఉన్నాయి, అవి చూడండి.
ఎందుకంటే అంత ఏరియా వేస్ట్ చేసే బదులు 75 లీటర్స్ ఏరియాని వేరే ఫ్రిడ్జ్లలో మీరు ఫ్రిడ్జ్గా యూజ్ చేయొచ్చు. బెటర్ గో విత్ అదర్ మోడల్స్ విత్ కన్వర్టబుల్. నాట్ ఈవెన్ వర్ల్పూల్లో అయినా సరే మీరు కన్వర్టబుల్ మోడల్ ఉంటే కన్వర్టబుల్ మోడలే తీసుకోండి. ఇదైతే కాదు, దీనైతే నేను రికమెండ్ చేయను. అండ్ ఫ్రిడ్జ్ టు ఫ్రీజర్ రేషియో బాగాలేదు. ఫ్రిడ్జ్కి చాలా ఎక్కువ అయితే వెయిట్ చేశారు, అంటే ఫ్రీజర్కి ఎక్కువగా అయితే స్పేస్ వేస్ట్ చేశారు. కొంచెం తగ్గించేసి ఫ్రిడ్జ్ పెంచుంటే బాగుండేది. అండ్ ఇంటీరియర్ ల్యాంప్ వామ్ కలర్ ఇచ్చారు, అది బాగాలేదు. అండ్ పొజిషన్ కూడా నాకు నచ్చలేదు. ఓపెన్ డోర్ అలారం ఇవ్వాల్సింది ఖచ్చితంగా. కొన్నిసార్లు మిస్టేక్లో మనం వేసినప్పుడు కూడా పడినప్పుడు మనకి ఒక నోటిఫికేషన్ వస్తే బాగుంటుంది కదా. సో ఇవి కాన్స్. సో 22,000 రూపాయలకి 23,500కి మీరు దీన్ని పర్చేస్ చేయొచ్చు అంటే నా స్ట్రైట్ ఆన్సర్ ఈ ఫ్రిడ్జ్ వద్దని చెప్తున్నాను నేను. అంటే ఈ పర్టికులర్ మోడల్ మీకు ఇక్కడ స్క్రీన్ మీద వేస్తున్నాను కదా, ఈ పర్టికులర్ మోడల్ డిస్క్రిప్షన్ లింక్ కూడా ప్రొవైడ్ చేస్తాను. ఈ పర్టికులర్ మోడల్ పర్చేస్ చేయొద్దు. నేను వర్ల్పూల్ని తక్కువ అంచనా వేయట్లేదు, ఎందుకంటే నేను ఇంట్లో మేము ఎప్పటి నుంచో వాడేది వర్ల్పూల్ మాత్రమే. ఇప్పటికే నేను వర్ల్పూల్లో యూజ్ చేస్తున్నాను. సమ్ పర్టికులర్ మోడల్స్ బాగుంటాయి. మీకు వర్ల్పూల్లోనే కావాలంటే బెటర్ లింక్స్ అనేది బెస్ట్ ఫ్రిడ్జెస్ మీకు డిస్క్రిప్షన్లో ఇస్తాను, అవి అయితే పర్చేస్ చేయండి. బట్ దిస్ మోడల్ నాట్ రికమెండబుల్, దీని అయితే పర్చేస్ చేయొద్దు. సో ఇట్లాంటి జెన్యూన్ రివ్యూస్ కావాలనుకుంటే మాత్రం ఇప్పటివరకు మన ఇండియాలో ఇట్లా అన్నిటిని ఎట్ ఏ టైం సైడ్ బై సైడ్ పెట్టి టెస్ట్ చేసి వీడియో చేసేవాళ్ళు లేరు. నాట్ ఓన్లీ ఫ్రిడ్జెస్, మీకు వాషింగ్ మిషన్స్, అన్ని హోమ్ అప్లయన్సెస్ అన్నీ మన ఛానల్లో వస్తాయి. అవన్నీ మీరు మిస్ అవ్వకుండా ఉండాలంటే మాత్రం ఖచ్చితంగా మన ఛానల్ లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ మర్చిపోద్దు, ఎందుకంటే ఇట్లాంటి మంచి వీడియోస్ పెట్టినప్పుడు మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. అండ్ మీకు తెలిసిన వాళ్ళందరికీ షేర్ చేయండి, ఎందుకంటే వాళ్ళ మనీ కూడా సేవ్ చేయాలి. మీకు బాధ్యత ఉంటుంది కొంచెం, వాళ్ళకి షేర్ చేస్తే వాళ్ళు కూడా తెలుసుకుంటారు. పిచ్చి పిచ్చి మోడల్స్ తీసుకోకుండా మనీని సేవ్ చేసుకుంటారు. ఇదొక హెల్ప్ అయితే చేయండి. సో ఛానల్ ఇనీషియల్గా కొంచెం హెల్ప్ అయితే చేయండి. లేటర్ ఆన్ మంచి కంటెంట్ తోటి మిమ్మల్ని అట్రాక్ట్ చేసే బాధ్యత నాది. ఎనీవే, థ్యాంక్ ఫర్ వాచింగ్. బై బై. జై హింద్.